హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు రోజా కిచెన్. ఈరోజు మన వీడియోలో రెస్టారెంట్ స్టైల్ బేబీకార్న్ మంచూరియన్ని ఈజీగా టేస్టీగా ఇంట్లోనే ఏ విధంగా ప్రిపేర్ చేసుకోవాలనేది ఈ వీడియోలో చూసేద్దాము. సో చాలా టేస్టీగా ఉంటుంది. మీరు కూడా తప్పనిసరిగా ట్రై చేయండి. ట్రై చేసి టేస్ట్ ఎలా కుదిరింది అనేది నా కామెంట్ సెక్షన్లో తెలియజేయండి. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్, తయారీ విధానం చూసే ముందుగా ఫస్ట్ టైం మీరు నా ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఈ బేబీకార్న్ మంచూరియన్కి కావాల్సిన ప్రిపరేషన్ ఇప్పుడు చూద్దాం. ముందుగా ఇక్కడ నేను ఒక పావు కేజీ బేబీకార్న్ తీసుకున్నాను. సో వీటిని శుభ్రంగా వాష్ చేసుకొని నేను పొడి క్లాత్తో తుడిచిపెట్టుకున్నాను. సో అలాగే వీటికి ఉన్న ఎడ్జెస్ని కట్ చేసి పెట్టుకొని ఇలా బేబీకార్న్ నిలువుగా కట్ చేసుకోవాలి మధ్యలోకి. సో మనకి కావాల్సినంత సైజులో వీటిని పీసెస్ కింద కట్ చేసుకోవాలి. సో లేదంటే మనం రౌండ్గా కూడా వీటిని కట్ చేసుకోవచ్చండి. సో మనం తీసుకున్న బేబీకార్న్ సైజుని బట్టి పీసెస్ అనేవి కట్ చేసుకోవాలి. సో ఈ విధంగా కట్ చేసుకుంటే మనకి ఈజీగా ఫాస్ట్గా అయిపోతుంది. సో ఈ విధంగా నేను అన్నిటినీ కట్ చేసి పెట్టుకున్నాను. ఆల్రెడీ మనం వీటిని ఫస్ట్ టైం వాష్ చేసేసుకుంటాం కాబట్టి ఇక్కడ నేను 2 కప్పుల వాటర్లోకి వీటిని డైరెక్ట్గా యాడ్ చేసేసుకుంటాను. ఇప్పుడు గ్యాస్ వెలిగించుకొని ఈ గిన్నెని గ్యాస్ పైన పెట్టుకొని ఒక 1/2 టీ స్పూన్ వరకు నేను సాల్ట్ యాడ్ చేసుకుంటున్నాను. మనం తీసుకున్న క్వాంటిటీ బట్టి సాల్ట్ని యాడ్ చేసుకోవాలి. సో వీటిని 10 మినిట్స్ వరకు బాయిల్ చేసుకోవాలండి. సో హై ఫ్లేమ్ మీద 10 మినిట్స్ పాటు బాయిల్ చేసుకోవాలి. ఆఫ్టర్ 10 మినిట్స్ తర్వాత ఇక్కడ ఒక బౌల్ తీసుకొని మనం ఉడికించుకున్న బేబీకార్న్ని స్ట్రెయిన్ చేసుకోవాలి. సో ఈ విధంగా స్ట్రెయిన్ చేసుకున్న తర్వాత వీటిని కొద్దిసేపు చల్లారనివ్వాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని ఇందులోకి 1 టేబుల్ స్పూన్ వరకు రైస్ ఫ్లోర్, 1 టేబుల్ స్పూన్ మైదా, 1 టేబుల్ స్పూన్ వరకు కార్న్ ఫ్లోర్ని యాడ్ చేసుకోవాలి. మనం తీసుకున్న క్వాంటిటీ బట్టి ఫ్లోర్స్ అనేవి యాడ్ చేసుకోవాలి. ఇక్కడ 1 టీ స్పూన్ వరకు ఫ్రెష్గా దంచుకున్న అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకోవాలి. ఫ్లేవర్ బాగుంటుంది. అలాగే రుచికి సరిపడా సాల్ట్, 1/2 టీ స్పూన్ రెడ్ చిల్లీ పౌడర్, 1/2 టీ స్పూన్ పెప్పర్ పౌడర్ని యాడ్ చేసుకొని మనం ముందుగా స్ట్రెయిన్ చేసి పెట్టుకున్న బేబీకార్న్ పీసెస్ని ఇందులోకి యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకోవాలి. సో ఇవి మనం బాయిల్ చేసుకున్నాం కాబట్టి లైట్గా మాయిశ్చర్ ఉంటుందండి. సో అవసరమైతేనే వాటర్ యాడ్ చేసుకొని వీటిని బాగా కలుపుకోవాలి. ఇక నేను 1 టీ స్పూన్ వరకు వాటర్ని యాడ్ చేసి బాగా కలుపుకొని పక్కన పెట్టుకుంటున్నాను. ఇప్పుడు గ్యాస్ వెలిగించుకొని ఒక కడాయి పెట్టుకొని డీప్ ఫ్రైకి సరిపడంత ఆయిల్ని యాడ్ చేసుకోవాలి. సో హై ఫ్లేమ్ మీద 5 నిమిషాల పాటు వీటిని వేసిన వెంటనే అలాగే వదిలేయాలండి. సో మనం యాడ్ చేసిన ఫ్లోర్స్ అనేవి బేబీకార్న్ నుంచి విడిపోకుండా హై ఫ్లేమ్ మీద జస్ట్ ఒక 5 మినిట్స్ పాటు అలా వదిలేయాలి. సో కలిపి వేయకుండా విడివిడిగా ఇలా ఒక్కొక్కటిగా వేసుకోవాలి. సో ఆఫ్టర్ 5 మినిట్స్ తర్వాత ఒకసారి గరిటెతోటి బాగా కలుపుకోవాలి. సో 2 వైపులో కూడా మనకి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. సో మనం ముందుగానే ఇక్కడ బాయిల్ చేసేసాం కాబట్టి సో ఎక్కువ టైం తీసుకోదండి. సో ఈ వీడియోలో చూపిస్తున్న విధంగా కలర్ అనేది ఈ విధంగా వచ్చిన తర్వాత గ్యాస్ ఫ్లేమ్ ఆఫ్ చేసుకొని వీటిని ఒక ప్లేట్లోకి తీసుకోవాలి. సో వీటిని ఇలా తిన్నా కూడా చాలా బాగుంటాయి. సో క్రిస్పీగా మనకి బేబీకార్న్ అనేది రెడీ అయిపోయింది. ఇప్పుడు గ్యాస్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్ల ఆయిల్ యాడ్ చేసుకొని 2 టేబుల్ స్పూన్ వరకు ఇలా సన్నగా చాప్ చేసిన వెల్లుల్లి తరుగుని యాడ్ చేసుకోవాలి. సో మీడియం ఫ్లేమ్ మీద వీటిని లైట్ గోల్డ్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని ఒక మీడియం సైజ్ ఆనియన్ని ఇలా పెద్ద చంక్స్ లాగా కట్ చేసి వేసుకోవాలి. అలాగే ఒక మీడియం సైజ్ క్యాప్సికమ్ కూడా ఇలా పీసెస్ కింద కట్ చేసుకొని యాడ్ చేసుకొని మీడియం ఫ్లేమ్ మీద వీటిని దోరగా ఫ్రై చేసుకోవాలి. ఆ తర్వాత 1 టీ స్పూన్ వరకు వెనిగర్ని యాడ్ చేసుకోవాలి. అలాగే 1 టీ స్పూన్ చిల్లీ సాస్ని యాడ్ చేసుకోవాలి. సో రెడ్ చిల్లీ సాస్ అయినా పర్వాలేదండి. అలాగే ఇక్కడ 2 టేబుల్ స్పూన్ వరకు టమాటో కచప్ని యాడ్ చేసుకోవాలి. 1 టీ స్పూన్ వరకు లైట్ సోయా సాస్ని యాడ్ చేసుకోవాలి. సో 1/2 టీ స్పూన్ వరకు మిరియాల పొడి, అలాగే రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోవాలి. ఒకసారి బాగా కలుపుకోవాలి. సో ఇక్కడ సాల్ట్ అనేది మనం బేబీకార్న్ బాయిల్ చేసినప్పుడు వేసాము, అలాగే మనం స్టఫ్ అనేది కలుపుకున్నప్పుడు వేసాము, అలాగే ఇప్పుడు ఇలా సాసెస్లో కూడా సాల్ట్ యాడ్ చేసాము. ఎక్కడ సాల్ట్ అనేది ఎక్కువ అవ్వకుండా అడ్జస్ట్ చేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్లో 1/2 కప్ వరకు వాటర్ యాడ్ చేసుకొని ఎక్కడ లంప్స్ లేకుండా కలుపుకొని ఇందులోకి యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకోవాలి లో ఫ్లేమ్ మీద.
సో కార్న్ఫ్లోర్ కొద్దిగా కుక్ అయిన తర్వాత మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న బేబీకార్న్ పీసెస్ని ఇలా యాడ్ చేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. సో హై ఫ్లేమ్ మీద 1 నిమిషం పాటు వీటిని బాగా ఫ్రై చేసుకోవాలి. సో గ్యాస్ ఫ్లేమ్ ఆఫ్ చేసుకొని ఒక సర్వింగ్ ప్లేట్లోకి మన బేబీకార్న్ మంచూరియాని యాడ్ చేసుకోవాలి. సో మీకు కొత్తిమీర లేదా స్ప్రింగ్ ఆనియన్స్ కానీ ఈ రెండిట్లో ఏది అవైలబుల్గా ఉన్నా వాటితోటి పైన గార్నిష్ చేసుకోండి. టేస్ట్ చాలా బాగుంటుంది. సో ఈ విధంగా ఈజీగా రెస్టారెంట్ స్టైల్లో మనకి బేబీకార్న్ మంచూరియా రెడీ అయిపోయింది. ఈ వీడియో కనుక నచ్చితే మీరు లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్తో ఈ వీడియోని షేర్ చేసుకోండి. సో మరిన్ని టేస్టీ రెసిపీస్ కోసం